بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ނިޢުމަތްތައް މިންވަރު ކުރެއްވި. އޭގެ ތެރެއިން މުދަލުގެ ނިޢުމަތަކީ އަޅުގަނޑުމެންގެ އަތްމައްޗަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ދޫކުރައްވާފަވާ ވަރަށް އަގުބޮޑު ނިޢުމަތެއް، ވަރަށް މުހިއްމު އަމާނާތެއް. އެ މުދާ އަޅުގަނޑުމެން ގެންގުޅެނީ ކިހިނެއްތޯ އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭ. އަދި އެ މުދާ ހޯދި ގޮތަކާ، މުދާ ހޭދަކުރި ގޮތަކާ މެދުގަ ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން މުސްލިމުންގެ ގޮތުގަ ދުނިޔޭގަ ދިރިއުޅޭ އިރުގަ، ދުނިޔޭގެ އެކި ކަންކަން ހަމަޖެއްސުމަށްޓަކާ ފައިސާޔާ މުދަލަކީ އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެއްޗެއް. އެކަމަކު، އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ އެހެން މީހުންގެ ހައްގުތަކެއްވެސް އެ މުދަލުގަ އެބައޮތް. އަޅުގަނޑުމެންގެ ބޭނުންތަކެއްވެސް އެ މުދަލުގަ އެބަހުރި. އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ކަންކަން، ޟަރޫރީ ކަންކަން ފުރިހަމަ ކުރުމަށް، ޙާޖަތްތައް ފުރިހަމަ ކުރުމަށް، ދިރިއުޅުމުގެ އެންމެހާ ކަންކަން ފަސޭހަ ކުރުމަށްޓަކާ އެ މުދަލުގެ ބޭނުން އަޅުގަނޑުމެން ހިފަން. ހަމަ އެގޮތަށް އެ މުދަލަކީ އެހެން ބައެއްގެ ހައްގުތައްވެސް އޮންނަ އެއްޗެއްކަން އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ. މުދާ ހޭދަކޮށް އުޅުމަކީ އެއީ ވަރަށް މާތް، ވަރަށް މަތިވެރި، ހެޔޮލަފާ ރަނގަޅު މީހުންގެ ސިފައެއް. ދީލަތިވުމަކީ، ރަމަޟާން މަހަކީ ދީލަތިކަމުގެ މަސް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެކަލޭގެފާނުގެ މުޅި ޙަޔާތްޕުޅުގަވެސް ވަރަށް ދީލަތި ބޭކަލެއް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ޙުނައިނު ހަނގުރާމައިގެ ދުވަހުގަ، އެއީ މައްކާ ފަތަޙައަށް ފަހުގަ، އެކަލޭގެފާނާ އެކުގަ ބައިވެރިވެ ވަޑައިގެން އަދި އަލަށް ކިރިޔާ އިސްލާމްވި މީހުންނާ އަދި މުސްލިމުންގެ ގޮތުގަ ނުވާ އެހެން ނަމަވެސް މުސްލިމުންނާ އެކުގަ ތިބި ބަޔަކު. އޭގެ ތެރެއިން ބައެއް މީހުން އިސްލާމް ވުމަށް މެދުވެރިވި ސަބަބެއް އެއީ، އެކަކު މި ބުނަނީ ތިމަންނާ ބަކަރިކޮޅެއް ދީބަލާށޭ. ޙަދީޘް ކުރައްވަނީ މިއޮތް ދެ ފަރުބަދަ ދެމެދުގަ މިއޮތް ވާދީގަ ހުރި ހުރިހާ އެއްޗެއް ހިފައިގެން ދާށޭ. އެހިނދުގަ އޭނާ މައްކާޔަށް ގޮއްސަ މީހުން ކައިރީގަ މި ބުނަނީ ތިޔަބައިމީހުން މުޙައްމަދުގެފާނަށް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންވާށޭ، އެކަލޭގެފާނަކީ ފަގީރުވެދާނެތީ ބިރުގަންނަ ބޭކަލެއް ނޫން. ބޭފުޅުންނޭ، ދީލަތި ކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ދީލަތިކަން ރަމްޒުކޮށްދޭ ހޭދަކުރުމުގެ ދެ ވައްތަރެއް އެބައޮވޭ. އެއްވައްތަރަކީ ވާޖިބު ހަރަދު ކުރުން، އަނެއް ވައްތަރަކީ ވާޖިބެއް ނޫން، އެހެންނަމަވެސް ދަރުމަޔާ ސަވާބު އިންތިހާޔަށް އެކަމުން ލިބިގެންވާ ހޭދަކުރުން. ވާޖިބު ހޭދަކުރުމަށް ބަލާއިރުގަ، އޭގެ ތެރޭގަ އެންމެ ކުރީ ސަފުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ މުދަލު ޒަކާތް. އެހެންވީމަ މުދަލު ޒަކާތް ދެއްކުމަކީ އިސްލާމް ދީނުގެ ރުކުނެއްގެ ގޮތުގަ އޮތްކަމެއް، އަޅުގަނޑުމެން އަދާ ކުރަންޖެހޭ ވާޖިބެއްގެ ގޮތުގަ އޮތްކަމެއް. އެއީ އަޅުގަނޑުމެން އަތުގަ ވަކިވަރަކަށް ފައިސާ ހުރެފަ، ނުވަތަ އެހެން ބައި ޒަކާތުގެ ގޮތުގަ ނެރެވޭ މުދަލުގެ ވަކިވަރެއް ހުރެފަ، އެ އަދަދުގެ ތެރެއިން ވަކި ޕަސެންޓެއް އަޅުގަނޑުމެން މި ނެރެން ޖެހެނީ އަހަރަކު އެއްފަހަރު. މިސާލަކަށް ފައިސާ ހުރެފަ، ނިޞާބު ހަމަވެފައި ނިޞާބަށްވުރެ މަދުނުވެ، މީހެއްގެ އަތުގަ އެއް އަހަރު، ހިޖުރީ ގޮތުން އެއް އަހަރު ހަމަވެއްޖެއްޔާ، އޭގެން 40 ބައިކުޅަ އެއްބައި ނެރެން މި ޖެހެނީ. މި ވާޖިބު ކަމެއް އަޅުގަނޑުމެން އަދާ ކުރަން ޖެހޭ. ފިތުރު ޒަކާތަކީ މުޅިން އެހެން ކަމެއް. ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެފަ އޮވޭ ތިމަންނަ ފިތުރު ޒަކާތް ދައްކަމޭ، އެހެންވީމަ ތިމަންނަކީ ޒަކާތް ދައްކާ މީހެކޭ، ތިމަންނަ މިހިރީ އިސްލާމް ދީނުގެ ރުކުން ފުރިހަމަ ކޮށްގެންނެއް ނޫން. ފިތުރު ޒަކާތަކީ ވާޖިބު ކަމެއް. އެކަމަކު އަދި ފިތުރު ޒަކާތް ދެއްކިޔަސް އިސްލާމް ދީނުގެ ރުކުނެއްގެ ގޮތުގަ މިއޮތް މުދަލުގެ ޒަކާތް ދައްކާ ކަމަކަށް ނުވާނެ. އެއީ މުޅިން ވަކި އެއްޗެއް. ބޭފުޅުންނޭ، ވާޖިބު ޚަރަދުގެ ތެރޭގަ މުދަލު ޒަކާތް ދެއްކުމުގެ އިތުރަށް ފިޠުރު ޒަކާތް ދެއްކުމުގެ އިތުރަށް އެމީހާ ބަލަހައްޓަން ޖެހިފައިވާ އަނބިދަރިންނަށް ޚަރަދު ކުރުން ހިމެނޭ. އެއީވެސް ވާޖިބު ޚަރަދެއް. ތިމާގެ ދަރިން ތިބިނަމަ އެކުދިންނަށް، ތިމާގެ އަނބަކު ހުރިނަމަ އޭނަޔަށް، ނުވަތަ ތިމާގެ ބެލުމުގެ ދަށުގަ ބަލަހައްޓަން ޖެހިފައިވާ މައިންބަފައިން ތިބިނަމަ އެމީހުންނަށް ޚަރަދު ކުރުން އެއީ ވާޖިބުވެގެންވާ ކަމެއް. ހަމަ އެގޮތަށް ޚަރަދު ކުރުމުގަ ކޮންމެހެން ކުރަން ޖެހޭ ބައެއް ކަހަލަ ކަންކަން އެބަހުރި އިސްލާމް ދީނުގަ ވާޖިބު ކުރައްވާފަ. ބޭފުޅުންނޭ، މިއަދު އަޅުގަނޑު ބޮޑަށް ވާހަކަ ދައްކާލަން މި އުޅެނީ ވާޖިބު ޚަރަދު ކުރުމާ ބެހޭ ގޮތުންނެއް ނޫން. މިއަދު ބޮޑަށް ވާހަކަ ދައްކާލަން މި ބޭނުން ވަނީ ދަރުމަޔާ ސަވާބަށް އެދިގެން ހޭދަ ކުރުމާ ބެހޭ ގޮތުން. ވާޖިބު ކަންތައްތައް ނުކޮށްފި އަޅުގަނޑުމެންނަށް ޢުޤޫބާތް ލިބި، ޢަޒާބު ލިބި، ފާފަ ލިބޭ. އެކަމަކު، ސުންނަތް ކަންތައް ތަކަކީ، ސުންނަތް ހޭދަ ކުރުމަކީ، އެކަން އެމީހަކު ކުރިވަރަކަށް ދަރުމަޔާ ސަވާބު ލިބި، އެމީހާގެ މުދަލުގަ ބަރަކާތް އިތުރުވެ، ހެޔޮ ގޮތްގޮތް އެމީހާ ވެގެންދާ ކަމެއް. އެކަމަކު އެ ހަރަދު ނުކުރިޔަސް އެމީހާ ފާފަވެރިވެ ކުށްވެރިވެ ޢަޒާބު ލިބޭ ކަމެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، "ما نقصت صدقة من مال." ޞަދަޤާތް ދީގެން މުދަލެއް މަދެއް ނުވާނެ، އުންޏެއް ނުވާނެ. ބޭފުޅަކު ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ ކިހިނެއްބާ އެހެން ވާނެ. މީހެއްގެ އަތުގަ 100 ރުފިޔާ އޮއްވާ، 50 ރުފިޔާ ހޭދަ ކޮށްފިއްޔާ، ދެން 100 ރުފިޔާ ނޫން އޮންނާނީ، އޮންނާނީ 50. މަދުވެފަ އޮންނާނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "ما نقصت صدقة من مال." ޞަދަޤާތް ދީގެން މުދާ މަދެއް ނުވާނެ. އޭގެ މާނައެއް ނޫން، 100 ރުފިޔާއިން 50 ރުފިޔާ ނެގީމަ ހަމަ އަދިވެސް 100 ރުފިޔާއެއް އޮންނާނީ. އެ މާނައެއްގަ ނޫން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. ބޭފުޅުންނޭ، މުދަލަކީ އަޅުގަނޑުމެން ހީ ނުކުރާ ގޮތްގޮތަށްވެސް ލިބޭ އެއްޗެއް. މުދަލަކީ އަޅުގަނޑުމެން ހީ ނުކުރާ ގޮތަށްވެސް އަޅުގަނޑުމެންގެ އަތުން ދޫވެގެންދާ އެއްޗެއް، ޚަރަދުވެގެންދާ އެއްޗެއް. ޞަދަޤާތް ކުރުމުގެ ސަބަބުން ﷲ ތަބާރަކަ ވަތަޢާލާ އެމީހާގެ މުދަލުގަ ބަރަކާތް ލައްވަނީ. ނަތީޖާގެ ގޮތުން ކުޑަ އެތިކޮޅަކުން އޭނާ ފުދޭ ގޮތް ވަނީ. އޭނާގެ ބޭނުންތައް ހަމަޖެހިގެން ދަނީ. ބޭކާރު ހަރަދުތަކެއް އޭނާ ކުރަން ނުޖެހެނީ. ނުވަތަ އޭނާޔަށް ރޯދި ބަރަކާތް ލިބޭ ކޮޅުތައް އޭނާޔަށް ގިނަވެގެން އިތުރުވެގެން ދާ ގޮތް ވަނީ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިޝާރާތް އެ ކުރައްވާ ކަމަކީ. ކޮންމެ ދުވަހަކު ދެ މަލާއިކަތުން އެބަ ވަޑައިގަންނަވާ، ޙަދީޘްތަކުން އެނގޭ ގޮތުން. އެބޭކަލުން ދުޢާ ކުރައްވަނީ، "اللهم أعط منفقا خلفا." ﷲ ހޭދަކުރާ މީހާޔަށް އޭގެ ބަދަލު ދެއްވާނދޭވެ. "اللهم أعط ممسكا تلفا." މުދާ ހިފަހައްޓާ މީހާޔަށް ހަލާކު ހުއްޓޭ. އެހެންވީމަ، ހޭދަ ކުރުމަކީ ވަރަށް މަތިވެރި މާތް ކަމެއްގެ ގޮތުގަ މިއޮތީ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ނަމޫނާ ދައްކަވާ ދެއްވި ރަމަޟާން މަހުގެ ތެރޭގަ ހޭދަ ކުރުމުގަ ޢާއިޝަތުގެފާނު ވިދާޅުވެފައިވާ ފަދައިން އެކަލޭގެފާނަކީ މި ޖެހޭ ފިނި ވައިރޯޅިހާ ހަލުވި ބޭކަލެއް ހޭދަ ކުރެއްވުމުގަ. ދީލަތި ބޭކަލެއް، ނިކަމެތި ފަގީރުންގެ ހާލު ބައްލަވާ އެހީތެރިކަން ފޯރުކޮށްދެއްވި ބޭކަލެއް. ﷲގެ މަގުގަ ހޭދަ ކުރުން، އޭގެ ދަރުމަޔާ ސަވާބު އެއީ ވަރަށް މަތިވެރި މާތް ކަމެއް. އަޅުގަނޑުމެން ޖެހޭ އާދައެއްގެ ގޮތުގަ، ތިމާގެ ކިބާގަ ހުންނަ ރީތި ސިފައެއްގެ ގޮތުގަ ހޭދަ ކުރުމުގެ ރީތި ސިފަ އަށަގަންނަވަން. ކޮންމެހެން ލާޒިމެއް ނޫން އެމީހާ ނުކުޅަދާނަވާ މިންވަރުން ހަރަދު ކުރާކަށެއް، ހޭދަ ކުރާކަށެއް. އެމީހެއްގެ ނިސްބަތުން އެ ދެވޭ އެއްޗެއް ދޭ މީހަކަށް އަބަދުވެސް ވުން. ހިފާ މީހަކަށް ވުމުގެ ބަދަލުގަ ތިމާޔަކީ ދޭ މީހަކަށް ވުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޢަރުޝީގެ ހިޔަލުން ހިޔާ ލިބޭ މީހުންގެ ތެރޭގަވެސް، "ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه." ﷲގެ މަގުގަ ހޭދަކުރާ މީހާގެ ވާހަކައެއް އަންނަނީ. އޭނާ އެހާ ސިއްރުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު، މީހަކަށް ދެއްކުންތެރިކަމާ ނުވަތަ ދުނިޔަވީ މަންފާއެއް އެކަމުގަ ބޭނުންވެގެންނެއް ނޫން އޭނާ އެކަން ކުރަނީ. ކަނާތުން ދޭ ޞަދަޤާތް ވާތަށްވެސް ނޭނގޭހާ ސިއްރުން އޭނާ އެކަން ކޮށް އުޅެނީ. އެހެމަ ހޭދަ ކުރުމުގެ މި ސިފަޔަކީ ﷲ ވަރަށް ބޮޑަށް ލޯބިވޮޑިގަންނަވާ ސިފައެއް. ނަރަކާގެ އަލިފާނުން ސަލާމަތްވެ، ސުވަރުގެ ވަނުމަށް މީހާޔަށް މަގުފަހިވާ ކަމެއް ކޮން ކަމެއް؟ ޞަދަޤާތް ދީ އެމީހާ ﷲގެ މަގުގަ ހޭދަކޮށް ހެދުމަކީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އާދޭ، اتقوا النار ولو بشق تمرة. ކަދުރު އޮށެއްގެ ފަޅިވަރެއް ކޯޗެއްތޯ އެއީ؟ ކުޑަކުޑަ އެއްޗެއް އެއީ. ޙަދީޘް ކުރައްވަނީ ކަދުރު އޮށެއްގެ ފަޅިވަރެއް ހޭދަކޮށްގެން ވިޔަސް ނަރަކާގެ ސަލާމަތްވާށޭ. އެހެންވީމަ، ﷲގެ މަގުގަ އެމީހަކަށް އެ ލިބޭ މިންވަރަކުން ހޭދަކުރަމުން ދިޔުމަކީ ނަރަކަޔާ މީހާ ދުރުކޮށްދޭ ކަމެއް. ރައްބުލް ކާއިނާތު އެމީހެއްދެކެ ލޯބިވޮޑިގަންނަވާ ކަމެއް. އެމީހާގެ މުދަލުގަ ބަރަކާތް އިތުރުވެ، ހެޔޮ މަގުތައް އެމީހާއަށް ހުޅުވި ތަނަވަސްކަން އިތުރުވެގެންދާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މުއުމިނުންގެ ކިބާގަ މި ސިފަ ވަރަށް ބޮޑަށް އަށަގަންނަވަންޖެހޭނެ. ތިމާ ހޭދަކުރާ ކުޑަކުޑަ އެއްޗެއް، ﷲ ތަބާރަކަ ވަތަޢާލާ އޭގެ ދަރުމަޔާ ސަވާބު އިންތިހާޔަށް އެބަ ބޮޑުކޮށްލަ ދެއްވާ. مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم. މާތް ﷲ މިސާލު ބަޔާން ކުރައްވަނީ، ﷲގެ މަގުގަ ހޭދަ ކުރާ މީހުންގެ މިސާލު. އެމީހުންގެ މިސާލަކީ، مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل. އެންމެ ރެވިއޮއްޓަރެއްގެ މިންވަރެއް، އޭގެން ހަތް ކުރާގަނޑު ފަޅާގެންދޭ. އެންމެ އޮށެއް، އެ އޮށުން ގަސް ހެދިގެން ހަތް ކުރާގަނޑު، ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮށް. في كل سنبلة 100 حبة والله يضاعف لمن يشاء. އެކަލާނގެ އިރާދަ ކުރެއްވި ފަރާތަކަށް އިތުރުކޮށްދެއްވޭ. އެހެންވީމަ، ހެޔޮކަމުގަ، ހެޔޮކަމެއް ކުރުމުން ﷲ ތަބާރަކަ ވަތަޢާލާ އެމީހާގެ ތެދުވެރި ނިޔަތާ އިޚްލާޞްތެރިކަމާ އެކަންކަމުގެ ސަބަބުން އެ ހެޔޮކަންކަމުގަ ދަރުމަ އިތުރު ކޮށްދެއްވާ ގޮސް ކިހާ ހިސާބަކަށް؟ 700 ގުނަޔާ ހަމަޔަށް. އަޅުގަނޑުމެން ހޭދަކުރަނީ އެންމެ ރުފިޔާ ކަމަށް ވެދާނެ. ﷲ އޭގެ 700 ގުނަ ދަރުމަ އިތުރުކޮށްދެއްވާ އޭގެ ސަވާބު އަޅުގަނޑުމެންނަށް އެބަ ދެއްވާ. އެމީހާގެ އިޚްލާޞްތެރިކަން ހުރެއްޖެއްޔާ. އަދި ބައެއް މީހުންނަށް والله يضاعف لمن يشاء، އެކަލާނގެ އިރާދަ ކުރެއްވި މިންވަރަކަށް އިތުރުކޮށްދެއްވާ. މާނަޔަކީ 700އަށް ވުރެން ވެސް އިތުރުކޮށްދެއްވާ. ބޭފުޅުންނޭ، ހޭދަކުރުމުގެ މި އާދަ އަޅުގަނޑުމެންގެ ކިބާގަ އަށަގަންނަވަންޖެ. މީ ވަރަށް މުހިއްމު ކަމެއް. މުޖްތަމަޢުގަ ތިބޭނެ އެހީތެރިކަމަށް ބޭނުންވާ މީހުން އަޅުގަނޑުމެން ހޯދާ ބަލަން ޖެހޭނެ. ނިކަމެތިން އުޅޭ ހުރިހާ މުޖްތަމަޢެއްގަ ވެސް، ހުރިހާ ރަށެއްގަ ވެސް. ކޮންމެ ނިކަމެއްޗަކީ ތިމަންނައަކީ ނިކަމެއްޗެކޭ ކިޔާގެން އައިއްސަ ބުނާ މީހެއް ނޫން. ނުވަތަ ސަލާން ޖަހާ އުޅޭ މީހެއް ނޫން. މީހުން ކައިރި އެވާހަކަ ދައްކާ ހަދާ މީހުންނެއް ނޫން. އަޅުގަނޑުމެންގެ ވާޖިބަކަށް ވާނީ އަޅުގަނޑުމެން އެމީހާ ހޯދާގެން އެމީހާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ހެޔޮކަން ފޯރުކޮށްދިނުން. ހެޔޮކަންކަން ފޯރުކޮށްދެއްވުމުގަ މި އުއްމަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއީ ނަމޫނާ. އެއަށް ފަހުގަ އެކަލޭގެފާނުގެ އަޞްޙާބޭކަލުން އެކަލޭގެފާނުގެ އަރިހުން މިކަން ދަސްކުރެއްވި ދީލަތި ވުމުގެ ސިފައެއް އެކަލޭގެފާނުގެ ކިބައިން ހޯއްދެވި ބޭކަލުން ވެސް އެގޮތަށް ކަންތައް ކުރެއްވި. އޭގެ އެންމެ ވަރުގަދަ އެއް މިސާލަކީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. އެނގިވަޑައިގަންނަވާނެ އަބޫބަކުރުގެފާނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ފިޔަވަޅަކަށް ފިޔަވަޅެއް އެޅުއްވި އެންމެ ގާތް އެކުވެރިޔާ. ހެޔޮކަންކަން އެކަލޭގެފާނުގެ ކިބައިން ވަރަށް ބޮޑަށް ނަންގަވާ އަމިއްލަ ޙަޔާތުގަ އެޔަށް ޢަމަލީ ސިފަ ގެންނަވާފައިވާ ބޭކަލެއް. ދީލަތިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ތަބޫކު ހަނގުރާމައިގެ ތައްޔާރުވުމުގެ ދުވަހުގަ. މުސްލިމުންނަށް މާ ފަސޭހަ ދުވަސްކޮޅެއް ނޫން އެއީކީއެއް ހަނގުރާމަޔަކަށް ތައްޔާރުވާކަށް. ހިޖުރައިން 9 ވަނަ އަހަރުގެ ތެރޭގަ ހިނގާދިޔަ ތައްޔާރުވެ، މި ހަނގުރާމަޔަށް އެހެން ހަނގުރާމަތަކާ ޚިލާފަށް، އެހެން ހަނގުރާމަތަކުގަ ދުޝްމަނުންނަށް އޮޅުވާލެއްވުމުގެ ގޮތުން ހަނގުރާމައިގެ ހީލަތެއްގެ ގޮތުގަ، އުކުޅެއްގެ ގޮތުގަ ދާ ދިމަ ނޫން އެހެން ދިމަޔަކަށް ދިޔުމުގެ އަޑު ފަތުރާފަ ބާއްވަނީ. އެއީ ދުޝްމަނުންނަށް ކަންކަން ސާފުވެ ނުދިޔުމަށްޓަކާ. އެކަމަކު ތަބޫކު ހަނގުރާމަ ކުރަން މިޖެހުނީ އަތްމަތިވެސް މާ ފަސޭހަ އިރަކަށް ނުވެފަ، މޫސުންވެސް މާ ތަން ނުދިން އުނދަގޫ، މުސްލިމުންނަށް ދަތި އުނދަގޫ ވަގުތަކަށް ވީމާ، ސާފުކޮށް އަޞްޙާބޭކަލުންނަށް ވިދާޅުވީ ތިމަންނަމެން މި ތައްޔާރުވަނީ ތަބޫކަށް ދާށޭ. ބޭކަލުންނޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ތައްޔާރުވުމުގަ އަޞްޙާބު ބޭކަލުންނަށް ފުރުޞަތު ހުޅުވާލެއްވި އެބޭފުޅެއްގެ އަތުގަ އޮތް އެއްޗެއް ހިއްޕަވައިގެން ވަޑައިގަންނަވާށޭ. ﷲގެ މަގުގަ ތިމަންނަމެން ދަތުރު ތައްޔާރު ކުރުމަށް އެމީހެއްގެ އަތުގަ އޮތް އެއްޗެއް ގެންނާށޭ. ހެޔޮކަންކަމުގަ ވާދަވެރިވުމަކީ އެއީ ޢައިބު ކަމެއް ނޫން. ދުނިޔަވީ ކަންކަމުގަ ވާދަވެރިވުމަކީ އެއީ ޢައިބު ކަމެއް، އެއީ ލަދުވެތި ކަމެއް، އެއީ ހަޑި ކަމެއް. އެކަމަކު ހެޔޮ ކަންކަމުގަ، އުޚްރަވީ ކަންކަމުގަ އެކަކަށްވުރެން އަނެކަކު އަބަދުވެސް ކުރިއަރައިގެން ދާ މަސައްކަތް ކުރުމަކީ އެއީ ނެތް ކަމެއް ނޫން. އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނަކީ ހެޔޮ ކަންކަމުގަ ކުރިއަރާ ދިޔުމަށް މަސައްކަތް ކުރެއްވި ބޭފުޅުން. ޢުމަރުގެފާނު އެކަލޭގެފާނުގެ މުޅި މުދަލުގެ ދެބައިކުޅަ އެއްބައި ހިއްޕަވައިގެން ވަޑައިގެން ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވަނީ، ﷲގެ ނަބިއްޔާއޭ، މި އިބަ ކަލޭގެފާނު މުސްލިމުންގެ ލަޝްކަރު ތައްޔާރު ކުރުމަށް ބޭނުން ކުރައްވާށޭ. އެކަލޭގެފާނަށްވުރެން އެކަމުގަ ދެން ކުރިއަރައިގެން އެހެން ބޭފުޅަކު ހިނގައިދާނެ ކަމަކަށް ޢުމަރުގެފާނަކަށް ވިސްނިވަޑައި ނުގަންނަވާ. މީހެއްގެ މުދަލުގެ މުޅި ދެބައިކުޅަ އެއްބައި އެއްކޮށް ﷲގެ މަގުގަ ހޭދަކުރުމަކީ އެއީ ވަރަށް ބޮޑު ހޭދައެއް އެއީ. އެކަމަކު އައްޞިއްދީޤު އަބޫބަކުރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އަދި އެއަށްވުރެން މާ ކުރީގަ މި ހުންނެވި. ވަޑައިގަތީ އަތުގަ ހުރި ހުރިހާ އެއްޗެއް ހިއްޕަވައިގެން. ވަޑައިގެން ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާއޭ، މި ހުރިހާ އެއްޗެއް ﷲގެ ދީނަށް، އެކަލާނގެ ދީނަށް ނަޞްރު ދިނުމަށްޓަކާ ބޭނުން ހިއްޕަވާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހައިރާންކަމާ އެކުގަ ސުވާލު ކުރައްވަނީ، އަބޫބަކުރޭ، އަނބިދަރިންނަށް ކޯޗެއްތޯ ދޫކުރެއްވި ބެހެއްޓެވި؟ ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާއޭ، ﷲ އެކަލާނގެ ރަސޫލާ މީހުން ފުދޭ. އީމާންކަމުގެ ވަރަށް ތަފާތު ދަރަޖައެއްގެ ބޭކަލެއް އަބޫބަކުރުގެފާނަކީ. ހޭދަކުރެއްވުމުގަ އަޅުގަނޑުމެންނަށް މި މިސާލު މި ފެންނަނީ. އަބޫބަކުރުގެފާނު ވެސް، ޢުމަރުގެފާނު ވެސް، ޢުސްމާނުގެފާނު ވެސް ހަމަ އެވަރު. ޢުސްމާނުގެފާނު އެކަލޭގެފާނުގެ އަތުގަ ހުރި ދީނާރާ ދިރުހަމާ ހިއްޕަވައިގެން ވަޑައިގަތީ. އެ ގެންނެވިލެއް ގިނަކަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، "ما ضر عثمان ما فعل بعد اليوم." މިއަދަށް ފަހުގަ ޢުސްމާނުގެފާނު ކުރައްވާ އެއްވެސް ކަމަކުން އެކަލޭގެފާނަކަށް ދެރައެއް ނުވާނެ، ގެއްލުމެއް ނުވާނެ. މާނަޔަކީ، އެ ދަތި ދަނޑިވަޅުގަ ވަރަށް ބޮޑު އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަ. ބޭފުޅުންނޭ، ހޭދަކުރުމަކީ ވަރަށް މާތް މަތިވެރި ސިފައެއް. ހެޔޮ ލަފާ ރަނގަޅު މީހުންގެ ސިފައެއް، މާތް މީހުންގެ ސިފައެއް ދީލަތިވުމަކީ. އެހެންވީމާ، އެ ސިފަ އަޅުގަނޑުމެންގެ ކިބާގަ އަށަގެންނެވުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ. ދެން ހަރަދު ކުރާ އިރުގަ، ހޭދަ ކުރާ އިރުގަ ބަލަންޖެހޭ އަދި އެހެން ކަމެއްވެސް އެބައޮވޭ. ކޮން ކަމެއް؟ ތިމާ މީހަކަށް އެއްޗެއް ދޭ އިރުގަ ތިމާވެސް އެޔަށް ބޭނުންވާ، ތިމާ ލޯބި ކުރާ އެއްޗެއް އެހެން މީހުންނަށް ދިނުން. ބޭކާރު ވީމަ އެއްޗެއް ދިނުން. ޝައްކެއް ނެތް ދެން އެއްލާލުމުގެ ބަދަލުގަ އެހެން މީހަކަށް ދީފިއްޔާ ހަމަ ހެޔޮ ކަމެއް އެއީ. އެކަމަކު، އަސްލު ހަގީގީ ދަރުމަޔާ ސަވާބު އެންމެ ފުރިހަމަ ގޮތުގަ ހާސިލް މިވަނީ، ތިމާވެސް އެޔަށް ހިތްކިޔާ އެއްޗެހި އެހެން މީހުންނަށް ދިނީމަ. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "لن تنالوا البر حتى تنفقوا مما تحبون." ތިޔަބައިމީހުންނަށް ބިއްރު، ހެޔޮކަމުގެ އެންމެ ރަނގަޅު ދަރަޖައިން އެ ހެޔޮކަމާ ހަމަޔަށް ތިޔަބައިމީހުންނަށް ހަމަ ހިލާ ނުފޯރޭނެޔޭ. "لن تنالوا البر حتى تنفقوا مما تحبون." ތިޔަބައިމީހުން ލޯބި ކުރާ އެއްޗެހި ހަރަދު ކުރުމަށް ދާންދެން. ބައެއް މީހުން ކުރީ ޒަމާނުގަ މި ހަދާ ގޮތަކީ، އޭރުގަ ދެން މައިގަނޑު ގޮތަކަށް ކަދުރު ކަހަލަ އެއްޗެއް މި ކެއުމަށް ބޭނުން ކުރަނީ. މީރު ކަދުރުކޮޅު އޭނައަށާ ގޭގެ މީހުންނަށް ބަހައްޓާފަ ދެން ކުޑަކޮށް ހަލާކުވާން ވީމަ ޞަދަޤާތް އެހެން މީހުންނަށް. ﷲ އާޔަތް މި ބާވާލައްވަނީ، "لن تنالوا البر حتى تنفقوا مما تحبون." ބިއްރާ ހަމަޔަށް، ހެޔޮކަމާ ހަމަޔަކަށް ހަމަ ހިލާ ނުފޯރޭނެޔޭ ތިޔަބައިމީހުން ލޯބިކުރާ އެއްޗެހި ހޭދަކޮށްގެން ނޫނީ. ނިކަމެތި މީހާޔަށް ފީވަން އުޅޭ އެއްޗެއް. ތިމާއަށާ ތިމާގެ އަނބިދަރިންނަށް ތާޒާ މޭވާ. އެމަ ދަރުމަޔާ ސަވާބަށް އެދިގެން ކަންތައް ކުރާ އިރުގަ ހަމަ ތިމާވެސް އެޔަށް ލޯބިކުރާ އެއްޗެހި އެހެން މީހުންނަށްވެސް ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ މިސާލެއް އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އެބަހުރި ފެންނަ. އަބޫ ޠަލްޙާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހު، އަނަސްގެފާނުގެ ދޮންބައްޕާފުޅު. އަނަސްގެފާނުގެ ބައްޕަ ކުފުރުގެ ޙާލަތުގަ މަރުވެގެން ދިޔައީ. އޭގެ ފަހުން މަންމާފުޅު ކައިވެނި ބައްލަވާގަތީ އަބޫ ޠަލްޙާއަށް. އަބޫ ޠަލްޙާއަކީ ދަނޑު ބިން އޮތް ބޭކަލެއް. ތަނަވަސް އެ ދަނޑުތަކުގަ މޭވާޔާ ފެނާ އެއްޗެހި ހުރި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިސްކިތާ މާ ދުރު ހިސާބެއްގައެއް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދަނޑަށް ވެދެވަޑައިގެން ފެން ހިއްޕަވާ، ފެންފޮދު ހިއްޕަވާ، ބައެއްފަހަރަށް މޭވާ ފަރިއްކުޅުއްވާ އެހެން ހައްދަވާ. ކޮންމެއަކަސް މިހެން މި ކަންކަން ކުރިއަށް ދަނިކޮށް، މިދެންނެވި އާޔަތް ބާވާލެއްވިކަން އަބޫ ޠަލްޙާ އެނގިވަޑައިގެންފި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގާތަށް ވަޑައިގެން ދަންނަވަނީ، ﷲ ގެ ނަބިއްޔާއޭ، މާތް ﷲ މިގޮތަށް ވަޙީ ކުރައްވައިފިއޭ. ތިމާ ލޯބިކުރާ އެއްޗެހި ހަރަދު ކޮށްގެން ނޫނިއްޔާ، ހެޔޮކަމާ ހަމަޔަށް ނުފޯރޭނެޔޭ. ތިމަންނާ އެންމެ ލޯބިކުރާ އެއްޗަކީ ތިމަންނާގެ މި ދަނޑޭ، ބައިރަހާއޭ ކިޔާ ދަނޑޭ. ﷲ ގެ ނަބިއްޔާއޭ، މި ދަނޑު ﷲ ގެ މަގުގަ ހޭދަކުރަން ކަލޭގެފާނާ ހަވާލުކޮށްފީމޭ، ކަލޭގެފާނު ބޭނުން ގޮތަކަށް މި ދަނޑު ﷲ ގެ މަގުގަ ހޭދަކުރައްވާށި. އެހެންވީމަ، އަމިއްލަ އެ ބޭނުން އޮވެފަ، އެއަށް ލޯބި ޖެހިފަ ހުރި އެތި ﷲ ގެ މަގުގަ ހޭދަކޮށްލަނީ. އެހެންވީމަ، އެއީ އަސްލު ހަގީގީ ދަރުމަޔާ ސަވާބަށް ﷲ ގެ ޙަޟްރަތުން އުއްމީދު ކުރީމަ ވީ ގޮތެއް. ޢުމަރުގެފާނު ވެސް އެކަހަލަ ކަމެއް ކުރެއްވި. އެކަލޭގެފާނަށް ޚައިބަރުން ލިބިވަޑައިގަތީ ބިންކޮޅެއް. ޚައިބަރަކީ ނޭނގެ ތިބޭފުޅުންގެ ތެރޭގަ ފަހަރެއްގަ ޙައްޖަށް ޢުމްރާއަށް ވަޑައިގަތުމުގެ ތެރޭގަ ޚައިބަރަށް ވަޑައިގަންނަ ބޭފުޅަކު ވެސް އިންނަވާނެ. ވަރަށް ފެން ތިލަ ރަށެއް އެއީ. ﷲ ރަޙްމަތުން އަޅުގަނޑަށް ދެވުނީމަ، ވެލިގަނޑު ފަޅާލާފަ ފެން ނުކުމޭ. އަޅުގަނޑު ވެގެން ފެން ބޮއެ ވުޟޫކޮށް ހެދި. ކަދުރު ރުއް ވަރަށް ބޮޑަށް ހެދޭ ތަނެއް. ޔަހޫދީން އެތަނުން ބޭރުކުރުމަށް ފަހުގަ، ޔަހޫދީންނާ މުސްލިމުންނާ ދެމެދުގަ އެއްބަސްވުމެއްގެ ދަށުން އެތަނުގަ ދަނޑުވެރިކަން ވެސް ކުރިއަށް ގެންދިޔަ. ކޮންމެސް ވަރަކަށް އޭގެ ފަހުގަ އަނެއްކާ އެމީހުން ޚިޔާނާތްތެރިވި. ބައެއް މުސްލިމުން މަރަން ވެސް މެރި އެމީހުން އެތާނގަ. ކޮންމެއަކަސް ޚައިބަރު އެއީ މަޝްހޫރު ތަނެއް. ކަދުރާ ދަނޑުވެރިކަމަށް މިކަންކަމަށް މަޝްހޫރު ތަނެއް. ޚައިބަރުގެ އެ ރަނގަޅު މޮޅު ބިމުން ބިންކޮޅެއް ޢުމަރުގެފާނަށް ލިބިވަޑައިގަތީ. ލިބިވަޑައިގަތީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އަބޫ ޠަލްޙާ ވަޑައިގެން ގޮތަށް ވަޑައިގަންނަވަނީ. ވިދާޅުވަނީ ﷲ ގެ ނަބިއްޔާއޭ، ތިމަންނަޔަށް ޚައިބަރުން ބިންކޮޅެއް ލިބިއްޖެ. ތިމަންނާ ވަރަށް ބޮޑަށް ލޯބިކުރާ ތަނެކޭ، ތިމަންނަ ބޭނުމޭ ﷲ ގެ މަގުގަ މިތަން ހޭދަކުރަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، ޢުމަރޭ، ކަލޭގެފާނަށް ފެންނަ ގޮތަކަށް މިކަން ކުރެވިދާނެ. ބޭނުމިއްޔާ ކަލޭގެފާނުގެ ތަނެއްގެ ގޮތުގަ އެތަން ބަހައްޓާފަ، އެ އެއްޗެހި އެތަނުގަ އަޅާ އެއްޗެހި ޞަދަޤާތް ކުރާ ގޮތަށް ވެސް ހެދިދާނެ. މާނައަކީ ވަޤުފް ކުރާ ގޮތަށް ހެދިދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުފުޅާ އެއްގޮތަށް ޢުމަރުގެފާނު ވިދާޅުވީ އެހެންވީމަ އެގޮތަށޭ. އެހެންވީމަ އެތަނުގެ އަޅާ އެއްވެސް އެއްޗަކީ ވިއްކާ ހެދޭނެ އެއްޗެއް ނޫނޭ، ވަޤުފެއްގެ ގޮތުގަ ތިމަންނާ އެ ބިން ކަނޑައަޅައިފީމޭ. އެހެންވީމަ ހޭދަ ކުރަން ބޭނުންވާ މީހުން ވިސްނަންވީ ކޮންކޮން ކަންތައްތަކެއްގަތޯ ތިމަންނައަށް ހޭދަ ކުރެވޭނީ. މިއޮތީ އަދި ރަމަޟާން މަސް ނުނިމޭ. ރަމަޟާން މަސް ނޫނަސް އަޅުގަނޑުމެންނަކީ ދީލަތި ބަޔަކަށް ވާންވާނެ. އޭގެ ތެރޭގަ ބޭފުޅުންނެއް މިސާލަކަށް ހެޔޮކަންކަމުގެ ތެރޭގަ މިސްކިތް އެއްޗެހި އެޅުމުގަ، މިސްކިތް ތަޢުމީރު ކުރުމުގަ، އެވެސް ހަމަ ޞަދަޤާތް ހުރި ހެޔޮ ރަނގަޅު ކަންކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، "من بنى لله مسجدا بنى الله له بيتا في الجنة." މިސްކިތެއް ބިނާކޮށްފި މީހާޔަށް، އެމީހާޔަށް ސުވަރުގޭގަ ﷲ ތަޢާލާ ގަނޑުވަރެއް ތައްޔާރުކޮށްދެއްވާނެ. މިސްކިތް ބިނާކުރުން. މިސާލަކަށް، މީހުންނަށް ބޯފެން ލިބޭނެ އިންތިޒާމު ހަމަޖައްސާދިނުން. ބޯފެން ވަޅު އެއްޗެހި ކޮނުން. ނުވަތަ ފެން ޓާންގީ އެއްޗެހި ބަހައްޓާދިނުން. މިކަހަލަ ކަންކަމަކީ ހަމަ ކުރެވިދާނެ ކަންކަން. ކީރިތި ޤުރުއާން ނުވަތަ ދީނީ ތަޢުލީމް އުނގަންނައިދޭ ތަންތަން، ކިޔަވައިދޭ ތަންތަން، ﷲ ގެ ދީނަށް ނަޞްރު ދިނުމަށްޓަކާ އެކަލާނގެ ދީން އުނގަންނައިދޭ ތަންތަން، އެތަންތަން ބިނާކުރުން، އެތަންތަނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން، މީ ހަމަ ކުރެވިދާނެ ކަންކަން. ހަމަ ދީލަތިވުމުގެ ތެރެއިން ހެޔޮކަންކަމުގެ ތެރޭގަ ވަގުފް އިމާރާތްތައް، ވަގުފްގެ ކަންކަން ކުރުން، ޞަދަޤާ ޖާރިޔާ ދެމިގެންދާ ކަހަލަ ޞަދަޤާތް ކޮށްފަ ދިޔުން. އެއީ ވަރަށް މާތް ކަމެއް. ތިމަންނާ ދުނިޔޭގަ އުޅެފަ، ތިމަންނާ ދުނިޔެން ދިޔަޔަސް ވެސް، އޭގެން މީހުން ބޭނުން ހިފާނެ ފަދަ ހެޔޮ ޢަމަލުތަކެއް ގޮތުގަ، ޞަދަޤާތެއްގެ ގޮތުގަ ކަމެއް ދޫކޮށްފަ ދިޔުން. ވަރަށް ގިނަ ބޭބޭފުޅުން ނިކަމެތި ފަގީރު ތަންތާނގަ އެބަ މިސްކިތް އަޅާދޭ. ބައި ދުނިޔެ ރާއްޖެން ބޭރުގަ ބައި ގައުމުތަކުގަ ވެސް މިސްކިތް އެބަ ހަދާދޭ. ބައި ބޭބޭފުޅުން ކިޔަވާދޭ، ގުރުއާން ހިތަސްކޮށްދޭ ތަންތަން އެބަ ހަދާދޭ. ބައި ބޭބޭފުޅުން މީހުންނަށް ފެންބޯނެ ފެނުގެ ދަތިކަން ހުންނަ ހިސާބުތަކުގަ އާއިލާތަކަށް ނުވަތަ އެ ސަރަހައްދުތަކަށް ވާގޮތަށް ފެންވަޅު އެއްޗެހި އެބަ ހަދާދޭ. މީހުން ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެންގެ ތެރެއިން ހޯދާފި މީހުން ރަނގަޅު ހެޔޮ ކަންކަމަކީ ކޮބާކަން ބަލާގެން. ބޭފުޅުންނޭ މިކަހަލަ ހެޔޮ ކަންތައްތައް އަޅުގަނޑުމެން ހޯދާގެން ބަލާގެން ކުރެވޭތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމާ، އަޅުގަނޑުމެންގެ އަތުގަ އޮންނަ އެއްވެސް އެއްޗެއް އެއީ ވަރަށް އާދައިގެ މުސާރައެއް ލިބޭ ނުވަތަ އާމްދަނީއެއް ލިބޭ މީހެއް ކަމަށް ވިޔަސް، އެ މީހަކަށް އެ ލިބޭ އެއްޗެއްގެ މިންވަރުން އަބަދުވެސް ހޭދަ ކުރުމުގެ ސިފަ ގެންގުޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތިމާ މަހެއް ފާއިތުވެގެން ދާ އިރުގަ، ހަފްތާއެއް ފާއިތުވެގެން ދާ އިރުގަ، ތިމާ އެއްވެސް ވަރަކަށް ޞަދަޤާތެއް ކޮށްފިންތޯ، ދުވަހެއް ފާއިތުވެގެން ދާ އިރުގަ، ތިމަންނާ ޞަދަޤާތެއް ކުރެވިއްޖެތޯ، މީ ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް. އަނެއްކާ މި އާދަ އަޅުގަނޑުމެންގެ ކުދިންގެ ދަރިންގެ ކިބާގަ ވެސް އަށަގަންނަވަން ޖެހޭ ކަމެއް. އެ ކުދިންނަށްވެސް ޞަދަޤާތް ދިނުމުގެ، މީހުންނަށް އެހީތެރިވުމުގެ އާދަ އަށަގަންނަވަން އަޅުގަނޑުމެން ޖެހޭނެ. ދެން އަނެއްކާ މިއާ އެކުގަ ވިސްނަން ޖެހޭ ކަމަކީ، ޞަދަޤާތެއް އެހީތެރިކަމެއް މީހަކަށް ދީފަ، ދެން އަޅުގަނޑުމެން އޭގެ ހެޔޮ ދަރުމަޔާ ސަވާބު ގެއްލިގެންދާ ގޮތަށް ކަލަގޮވުމާ، އޭގަ ދެއްކުންތެރިކަމާ މިކަންކަން އޮވެގެން ނުވާނެ. يا أيها الذين آمنوا لا تبطلوا صدقاتكم بالمن والأذى. ﷲ އަޅުގަނޑުމެންނަށް އަންގަވާފަ އެވަނީ، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ޞަދަޤާ ކުރުމަށްފަހު ކަލަގޮވުމާ ދެއްކުންތެރިކަމުގެ ތެރެއިން އެ ބާޠިލު ނުކުރާށޭ. ޞަދަޤާ ކޮށްފަ މީހުން ތިބޭ ތަންތާނގަ އެމީހާ އެޔަށް އެއްޗެއް ދިން ވާހަކަޔާ ނުވަތަ އެނޫން ވާހަކަޔަކާ މިކަހަލަ ވާހަކަ އެމީހާ ލަދުގަންނަ ގޮތް ނުވަތަ ދިމާލަށް އެބަ ބުނޭ، ކަލެޔަށް ތިމަންނާ މިއަނެއް އެއްޗެއް ދިނީމެއްނުހޭ، އަނެއް އެއްޗެއް ދިނީމެއްނުހޭ، މިހެން ހެދީމެހެން. އެއީ އެއްގޮތަކަށްވެސް އެ ހިސާބުން ދަރުމަޔާ ސަވާބުކޮޅު އެއްކޮން ގެއްލިގެން ދިޔައީ. އެމަ ކަލަގޮވުމާ އަދި ދެއްކުންތެރިކަމަށްޓަކާ ކުރާ އެއްވެސް ކަމަކީ އޭގެން ފައިދާވާ ކަމެއް ނޫން. އެހެންވީމަ ހޭދައެއް ކުރާ އިރުގަ އިޚްލާޞްތެރިކަމާ އެއްކޮން ދަރުމަޔާ ސަވާބަށް އެދިގެން އެކަން ކުރެވޭތޯ އަޅުގަނޑުމެން ވާނެ ބަލަން. އެމަ ރޯދަމަސް ވަރަށް ގިނަ ބޭފުޅުން އާއްމު ގޮތެއްގަ ހޭދަކުރުން އިތުރުކުރާ މަހެއްގެ ގޮތުގަ އޮންނަނީ ރޯދަމަސް ވެފަ. ޝައްކެއްވެސް ނެތް އެއީ ހެޔޮކަމެއް، ރަނގަޅު ކަމެއް. އެއީ އެހެން މަސްތަކާ ބަލާ އިރުގަ ރޯދަ މަހަކީ ހެޔޮކަންކަން އިތުރުވެގެންދާ މަހެއް، ހެޔޮކަމުގެ މޫސުމެއް. އަދި ބައެއް ރިވާޔަތްތަކުން އެނގޭ ގޮތުގަ ހުކުރު ދުވަހު ހޭދަކުރުމަކީ ވެސް މާތް ކަމެއް. އެމަ ހުކުރު ދުވަހު ހޭދަކުރުމަށް ވެސް ސަމާލުކަން ދިނުމަކީ ރަނގަޅު ކަމެއް. އެ މީހަކަށް އެ ލިބޭ މިންވަރަކު، އެންމެ ރުފިޔާއެއް، 5 ރުފިޔާ، 10 ރުފިޔާ ނަމަވެސް، އެ މީހާއަކީ ހޭދަކުރާ މީހަކަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ބޭފުޅުންނޭ، ބައެއް ބޭބޭފުޅުން މީހުންނަށް ހޭދަކުރުމަށްޓަކާ، މިސާލަކަށް ނިކަމެތި އެއްޗެހި ކުޑަކުޑަކޮށް އާމްދަނީ ވަރަށް ދަށްކޮށް، ވަރަށް އާދައި ގޮތަކަށް ކުޑަކޮށް އެހެން އެއްޗެއް ވިއްކާގެން އުޅޭ ބައެއް މީހުން ތިބޭ. ބައެއް ރަށްރަށުގަ ތަންތާނގަ، މިސާލަކަށް މޭވާ ކޮޅުކޮޅު ވިއްކާގެން، ބައެއް އެއްޗެހި ވިއްކާގެން އެމީހުންގެ ދިރިއުޅުން ދުވާލުގެ ކޮއްތު ފުރިހަމަ ކުރާ މީހުން އުޅޭ. ބައެއް ބޭބޭފުޅުން އެމީހުންނަށް ޞަދަޤާތް ދިނުމަށްޓަކާ، އެ މީހުންނަށްވެސް މިދެނީ ޞަދަޤާތެއްކަން ނޭނގޭ ގޮތަށް އެކަހަލަ ކަންތައް ކުރޭ. ދާގޮތަށް ގޮއްސަ މިސާލަކަށް މޭވާކޮޅެއް ގަނެލާފަ، އޭނަޔަށް އިތުރަށް ފައިސާ ދީފަ އަންނަނީ. އެ ކީއްވެގެން؟ ނިޔަތަކީ، ބޭނުމަކީ އަސްލުގަ އެމީހާޔަށް އެހީތެރިކަމެއް ފޯރުކޮށް. ކޮންމެ މޭވާ ގަންނަ ހިތަކުންނެއްނު. އެކަމަކު އެ ގަންނަ، އެކަމަކު އަޅުގަނޑުމެން ނިކަމެއްޗެއްގެ އަތުން އެއްޗެއް ގަތަސް އެމީހާޔަށް އެންމެ ރުފިޔާއެއްވެސް އިތުރުވެދާނެތީވެ އެ ނުދީ، ނުވަތަ އޭގެން ކެނޑެން އޮތް އެއްޗެއް ކަނޑާގެން ޒުވާބުކޮށްގެން އަޅުގަނޑުމެން ބައެއް ފަހަރަށް އަންނަނީ. އެހެމަ ހާލަތު ބަލަންވީ ނިކަމެތި މީހަކު އެމީހާޔަށް އެހީތެރި ވެވޭނެ މަގެއް އަޅުގަނޑުމެންނަށް ފެނިއްޖެ. އެ މީހަކީ އަސްލުވެސް ހަމަ ހަގީގަތުގަ އެހީތެރިކަމަށް ބޭނުންވާ މީހެއް ކަމަށް ވަނީ ނަމަ، ބޭފުޅުންނޭ އެ ފުރުސަތު އަޅުގަނޑުމެން އެމީހަކަށް ދޭންވާނެ، އެހީތެރިކަން ދޭންވާނެ. އެކަމަކު އަޅުގަނޑު މިހެން ދަންނަވާ އިރުގަ، މުޖްތަމަޢުގަ ސަލާން ޖަހާ މީހުންނާ، މަކަރާ ހީލަތް ހަދާ މީހުންނާ، މީހުން އަތުން ލާރި ސަލާން ޖަހާގެން، ލާރި ނަގާގެން ގޮސް ވިޔާނުދާ ކަންކަން ކުރުމުގެ ތެރެއަށް ވަންނަ މީހުންނާ، މިކަހަލަ ބައިވަރު ޝަކުވާތައް އެބައޮވޭ. ޝައްކެއްވެސް ނެތް، ނުބައި މަގަކުން އެ ފައިސާ ބޭނުން ކޮށްފާނެ ކަމަށް ގަބޫލު ކުރެވެންޏާ، ނުވަތަ އެކަން، އެކަމަށް ވަރަށް ބޮޑަށް އެގޮތަށް ގަބޫލު ކުރެވެންޏާ، އެމީހަކަށް ކޮންމެހެން އެއްޗެއް ދޭކަށް ނުޖެހޭނެ. އެކަމަކު، އަސްލު ހަގީގަތުގަވެސް ކަމަށް ހަމަ ބޭނުން ޖެހިފާވާ މީހެއް ކަމަށް ވަނީ ނަމަ، އެމީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭތޯ ބަލަންވާނެ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ބައެއް ފަހަރަށް ކަންކަން ހުންނަ ގޮތަކީ، ނިކަމެތި މީހާގެ ނިކަމެތިކަމުގެ ނާޖާއިޒު ފައިދާ ބައެއް ފަހަރަށް ނަގަން އުޅެނީ. އަޅުގަނޑު ތަންކޮޅެއް ކުރީ ފަހަރެއްގަ ވެސް މި ވާހަކަ ދަންނަވާލި އަޅުގަނޑުގެ ހަޔާތުން ދުވަހަކު ވެސް ފިލާގެން ދާނެ ވާހަކައެއް ނޫން މީކީއެއް. ނިކަމެތި އަންހެނަކު، އެ އަންހެން މީހާގެ ދިރިއުޅުން ހަމަޖެއްސުމަށްޓަކާ ތަނަކަށް ރޮށި ފިހެގެން، ރޮށި ވިއްކާގެން އުޅޭ އަންހެނެއް. މި އަހަރުތަކެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ދިވެއްސެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެ ނިކަމެތި އަންހެން މީހާ އަތުން ރޮށި ނަގަން ހަވާލުވެގެން ހުންނަ މީހާ، އެއީ އަދި އެކަމުގެ އެ ތަނުގެ ވެރިމީހާއެއް ނޫން އޭނަޔަކީ. އެކަމާ ހަވާލުވެގެން ހުންނަ މީހާ. އޭނާ މި ބުނަނީ މީގެ ފަހުން ދެން ތިބާގެ އަތުން ތިމަންނާ ރޮށިޔާ ހަވާލުވާނީ، ގަންނާނީ މިތަނަށް ތިމަންނަގެ ބޭނުން ފުދެންޏާއޭ. نعوذ بالله من ذلك. ނިކަމެތި އަންހެނެއްގެ ނިކަމެތިކަމުގެ ނާޖާއިޒު ފައިދާ ނަގަން. އެހެން ނޫނިއްޔާ ތިމަންނަޔަށް ކޮންމެ މަހަކު މިހާވަރަށް ލާރި ދޭން ޖެހޭނެ. އޭނާގެ ޖީބަށް ވަންނަ އެއްޗެއް. މިދަންނަވާ އަންހެން މީހާ އަޅުގަނޑާ ގުޅާ ސުވާލު މިކުރަނީ، ތިމަންނާ އެ ނުބައި ޢަމަލުން ސަލާމަތްވުމަށްޓަކާ ތިމަންނަ ނެތޭ އެހެން އެއްވެސް ގޮތެއް. މިނޫން ކަމެއް ތިމަންނައަކަށް ނެތް، ތިމަންނަ ބަލަހައްޓަން އެބަ ކުދިންތަކެއް. އެހެން އެއްވެސް ގޮތެއް ނެތިގެން ނުބައި ޢަމަލަށް ނުދާން ވެގެން ތިމަންނާ އޭނަޔަށް ކޮންމެ މަހަކު ލާރިކޮޅެއް ދީގެންނޭ ތިމަންނަގެ ރޮށި އެތަނަށް މި ވިއްކަނީ. މި ވާނެހޭ ރިޝްވަތަކަށް؟ މި ވާނެހޭ ތިމަންނަ ކުރާ ޙަރާމް ކަމަކަށް؟ ﷲ އަކްބަރު. އެ އަންހެން މީހާގެ ޢިއްފަތް ސަލާމަތް ކުރުމަށްޓަކާ، އޭނާގެ ދަރިންގެ ދިރިއުޅުން ހަމަޖެއްސުމަށްޓަކާ، އެ އަންހެން މީހާ ވާ ޤުރުބާނީގެ ވާހަކަ ވިދާޅު. އެކަމަކު އެޔާ އެކުގަވެސް އެ ﷲގެ އަޅާގެ ހިތުގަ އެބަހުރި ބިރުވެތިކަން. ތިމަންނަ އަނެއްކާ މިދެނީ ރިޝްވަތު ބާއޭ؟ މީގެ ސަބަބުން ތިމަންނައަށް ގެއްލުމެއް ވެދާނެ ބާއޭ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު އިޝާރާތްކޮށްލަން ބޭނުންވާ ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ނިކަމެތިންނަށް އެހީވުމުގެ ބަދަލުގަ ބައެއް ފަހަރަށް ބައެއް މީހުންގެ ޢަމަލުތައް މިހިރި ގޮތަކީ، އެއްކަލަ މީހާގެ ކިބައިން ނާޖާއިޒު ފައިދާ ނަގާ ގޮތް. މީ އަޅުގަނޑުމެން މުސްލިމުންގެ ކިބާގަ ހުންނަންވީ ސިފައެއް ނޫން. ﷲ އަށް ބިރުވެތިވާންޖެހޭ. އަޅުގަނޑުމެންގެ ކިބާގަ މީހަކަށް އެހީތެރިވެވޭނެ ފުރުސަތެއް އޮވެއްޖެޔާ، އެ ފުރުސަތެއް އަޅުގަނޑުމެން ހޯދަންވާނެ، އޭގެ ބޭނުން ހިފަންވާނެ. ރަމަޟާން މަހަކީ އެކަމަށް އަޅުގަނޑުމެން ޢަޒުމު ކަނޑައަޅަންވީ އެންމެ ރަނގަޅު ހެޔޮ ދުވަސްވަރު. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ދީލަތި ބައެއްކަމުގަ ލައްވާ، އަޅުގަނޑުމެންގެ މުދަލުގަ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންނަކީ އަބަދުވެސް މީސްތަކުންނަށް ހެޔޮ ފޯރުކޮށްދީ، ދީލަތިވެ އެހީތެރިވެ އުޅޭ ބައެއްކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. މިހާ ހިސާބަށް މިއަދަށް ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله.